2001లో నేను టైలరింగ్ స్టార్ట్ చేసినప్పుడు రూబీ బ్లౌజ్ 10 రూపీస్, లైనింగ్ బ్లౌజ్ 20 రూపీస్ మాత్రమే. ఒకరోజు నా ఫ్రెండ్ నా దగ్గరికి వచ్చేసి, హే పక్క బజార్ లో 25 రూపీస్ తీసుకుంటున్నారు లైనింగ్ బ్లౌజ్ కి, నువ్వు కూడా 5 రూపీస్ పెంచు అంది. ఆ 5 రూపీస్ పెంచడానికి ఆ రోజు నాకు ధైర్యం సరిపోలేదు, కస్టమర్స్ వస్తారా రారా అని. ఈ 25 ఇయర్స్ ఎంత కష్టపడ్డానంటే ఇప్పుడు కళ్ళు మూసుకొని ప్రైస్ చెప్పేస్తాను, ఎందుకంటే మన ఫినిషింగ్ అలా ఉంటది. కొన్ని వేల మందికి నేర్పించాను, మా స్టూడెంట్స్ కూడా అదే చెప్తాను, మన ఫినిషింగ్ బాగుంటే ఆటోమేటిక్ వాళ్లే వస్తారని. అప్పుడు రౌండ్ నెక్ స్క్వేర్ నెక్కే ఉండే, ఇప్పుడు పిల్లలు వచ్చేసి ఆన్లైన్ నుంచి ఒక పిక్ తీసుకొని, అది కూడా నచ్చకపోతే ఏఐ తో జనరేట్ చేసి వాళ్ళకి ఎక్కడ ఫ్లవర్ కావాలి, ఎక్కడ కట్ కావాలి, ఇది కుడతావా అక్క అని వచ్చేస్తారు. పిక్ చూసిన వెంటనే ఆ ఫ్యాబ్రిక్ ఏంటి, ఆ డిజైన్ ఏంటి, అసలు దానికి ఎంత టైం పడుతుంది, అన్నిటికంటే ఇంపార్టెంట్ విషయం దానికి ఎంత చార్జ్ చేస్తామని మనకు తెలిసిందంటే మనల్ని ఆపేవాడు ఎవ్వడు ఉండడు. కంటే ఇంపార్టెంట్ విషయం దానికి ఎంత చార్జ్ చేస్తామని మనకు తెలిసిందంటే మనల్ని ఆపేవాడు ఎవ్వడు ఉండడు.